คณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแพร่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061-547-6539 061-547-6539 เฟซบุ๊กไลฟ์สดก็เช่นเดียวกั๋น เพราะฉะนั้นพร้อมแล้วจะได้นำปาญาติโยม กราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบป้อ กราบแม่ กราบครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ สมาทานแก้วห้าโกฏหากเป๋นลำดับไปเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใดต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อันมีญาณปัญญาหาตี้สุดบ่ได้ นั่งอยู่แล้วดีนักบ่หวั่นไหว แต่พยาบาลนั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐอันผจญแป๊สงครามอย่างใหญ่ยังพยาบาล กับตังเสนาริพลมารก็ได้เถิงแล้วยังพญา สัพพัญญุตญาณตรัสฮู้ไญยธรรมตังมวล อันว่าผู้ข้าก็นบน้อมไหว้ยังพระพุทธเจ้าต๋นนั้นแล อันว่ามรรคธรรมอันใดอันประกอบด้วยองค์แปดประก๋าน อันมีสัมมาทิฏฐิเป๋นต้น อันเป๋นหนตางอันหนีไก๋จากบาป อันเป๋นหนตางเส้นซื่อบ่คดบ่เลี้ยว เพื่อเข้าสู่นิพพานอันป๊นจากตุ๊กข์ในวัฏสงสารแห่งคนตังหลายก็มีแล อันว่ามรรคธรรมอันนี้อันกระทำหื้อบาประงับดับหาย อันมีนัยยะอันควรจักฮู้จักหันยากนัก นำสัตว์หื้อออกจากวัฏสงสารก็มีแล อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสัทธรรมเจ้านั้นแล อันว่าพระสังฆเจ้าหมู่ใด อันบริสุทธิ์จากบาป อันควรฮับเอาตานอันประเสริฐแห่งคน อันว่าผู้ข้าตังหลายก็นบน้อมไหว้ยังพระสัทธรรมพระสังฆเจ้านั้นแล อันว่าผู้ข้าตังหลายก็นบน้อมไหว้ยังพระพุทธเจ้าต๋นตรัสฮู้ไญยธรรมตังมวล อันมีคุณปันดั่งน้ำมหาสมุทร อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสัทธรรมเจ้า อันพระพุทธเจ้าหากเตสนา อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสังฆเจ้า อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อันว่าผู้ข้าก็นบน้อมไหว้ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานทายกา อันสำแดงของแห่งนิพพาน อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มีตนนะ มีเตจะอานุภาวะอันมาก อันว่ากิริยาอันได้ปู๋จาพระสัทธรรมเจ้า อันมีปัญญาอันมาก อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มีโภคาสัมปติเข้าของอันมากก็มีแล อันว่าผู้ข้าตังหลายก็จุ่งจะได้ยังกิริยาอันหันยังพระพุทธเจ้าต๋นจื้อเมตไตรยะ อันจักมาเป๋นพระพุทธเจ้าเมตไตรยะ อันคนและเตวดาตังหลายหากปู๋จาบ่เกิดมาเตื้อตราบใด ด้วยกรรมอันได้ปู๋จาคารวะด้วยธูปด้วยเตียนอันนั้น เตียวอันแม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ในวัฏสงสารแห่งคนตังหลาย ก็เฮาจุ่งจะได้เถิง คือว่าขออย่าได้เกิดในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด ด้วยกรรมอันได้ปู๋จาคารวะด้วยธูปด้วยเตียน ข้าวตอกดอกไม้อันนี้เต๊อะ จุ่งเป๋นปัจจัยค้ำจูหื้อได้นิพพาน จุ่งมีแก่ผู้ข้าตังหลายเตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ จุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สะโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สะโต ปะปะกะโห ตุสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วันนี้เป๋นวันโกน ก็จะได้นำปาญาติโยมสวดมาติกา ซึ่งก็เป๋นก๋านทำบุญอุทิศเป๋นกัลปนา แก่เจ้ากรรมนายเวร ป้อเกิดแม่เกิด เทพบุตรเทวดา อันฮักษาต๋นตั๋วเฮาต้านตังหลาย ไปต๋ามลำดับเน่อ กุสลาธัมมา กุสลาธัมมา อัพยากตาธัมมา สุขายะเวทนายะสัมปยุตตาธัมมา ทุกขายะเวทนายะสัมปยุตตาธัมมา อทุกขมสุขายะเวทนายะสัมปยุตตาธัมมา วิปากาธัมมา วิปากะธัมมะธัมมา เนวะวิปากะ นวิปากะธัมมะธัมมา อุปาทินุปาทานิยาธัมมา อนุปาทินุปาทานิยาธัมมา อนุปาทินานุปาทานิยาธัมมา สังกิริต ทะสังกิเลสิกะธัมมา สังกิลิฏฐสังกิเลสิกะธัมมา สังกิลิฏฐาสังกิเลสิกะธัมมา สวิตักกะสวิจจาระธัมมา อวิตักกะวิจจาระมาตะธัมมา อวิตักกะวิจจาระธัมมา ปีติสหคตะธัมมา สุขะสหคตะธัมมา อุเบกขาสหคตะธัมมา ทัสสะเนนะปหาตัพพะธัมมา ภาวนายะปหาตัพพะธัมมา เนวะ ทัสสะเนนะ นาภาวนายะปหาตัพพะธัมมา ทัสสะเนนะปหาตัพพะธัมมา ภาวนายะปหาตัพพะเหตุกะธัมมา เนวะ ทัสสะเนนะ นาภาวนายะปหาตัพพะธัมมา อาจยคามิโนธัมมา อัปปจยคามิโนธัมมา เนวาจยคามิโน นาปจยคามิโนธัมมา เสขาธัมมา อเสขาธัมมา เนวะเสขา นาเสขาธัมมา ปริตตาธัมมา มหคตาธัมมา อัปปมาณาธัมมา ปริตตารัมมณาธัมมา มหคตารัมมณาธัมมา อัปปมาณารัมมณาธัมมา หีนาธัมมา มัชฌิมาธัมมา ปณีตาธัมมา มิจฉตานิยตาธัมมา สัมมัตตานิยตาธัมมา อนิยตาธัมมา มัคคารัมมณาธัมมา มัคคาเหตุกะธัมมา มัคคาธิปติโนธัมมา อุปปันนาธัมมา อนุปปันนาธัมมา อุปาทิโนธัมมา อตีตาธัมมา อนาคตาธัมมา ปัจจุปปันนาธัมมา อตีตาธัมมา อนาคตาธัมมา ปัจจุปปันนาธัมมา ปานาทิตารัมมณาธัมมา อนาคตารัมมณาธัมมา ปัจจุปปันนารัมมณาธัมมา อัจฉตาธัมมา ปหิทธาธัมมา อัจฉตาปหิทธาธัมมา อัจฉตารัมมณาธัมมา ปหิทธารัมมณาธัมมา มหคตารัมมณาธัมมา ปัจจุปปันนารัมมณาธัมมา อตีตารัมมณาธัมมา อัจฉตาธัมมา ปหิทธาธัมมา อัจฉตาปหิทธารัมมณาธัมมา สนิทัสสนะสัปปาติกาธัมมา สนิทัสสนะสัปปาติกาธัมมา อนิทัสสนะสัปปาติกาธัมมา อนิทัสสนะปาติกาธัมมา เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย อนันตรปัจจโย สมนันตรปัจจโย สหชาตปัจจโย อัญญมัญญปัจจโย นิสสยปัจจโย อุปนิสสยปัจจโย ปุเรชาตปัจจโย ปัจฉาชาตปัจจโย อาเสวนปัจจโย กัมมปัจจโย วิปากปัจจโย อาหารปัจจโย อินทริยปัจจโย ฌานปัจจโย มัคคปัจจโย สัมปยุตตปัจจโย วิปปยุตตปัจจโย อัตถิปัจจโย นัตถิปัจจโย วิคตปัจจโย อวิคตปัจจโย สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผาแป้ตังปืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดีเป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี พันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเปรตทุกทวีปภพ ตี้ปางไปหนีนางธรณี อัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาตี นองกว้างต่อกว้าง แตกตี้ฟองละนองละนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สตัน พระพุทธังเหย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้า แต๊ดีหลีแม่ธรณี ออกมาฮีดมวยผม อยู่ตี้ท่าจ๊างหายคาย คะจังงาสับตี๋น ป๊นน้ำนาตี ลงพัดพาย ก็จ๊างพายฮับตบเต้า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตางไว้ตางหน้าก็ได้เก้าจั๊น ตางไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหาก็บ่มีมา จักไกลใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน ก๋านข้าได้ระลึกเถิงเติงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตังก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ตี้ข้ากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ ยิ้มแด่เธอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง สังโฆ สังฆัง อะระหัง ยุ วัณโณ สุขัง พลัง สาธุ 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 อิติปิโส ภะคะวา มือข้าพเจ้ามี 10 นิ้ว ตังหว่างคิ้วกายเกศา ข้าพเจ้าขอไหว้สาอาราธนา คุณป้อมี 21 คุณมารดาแม่มี 12 คุณแม่โพธิ์ศพมี 39 คุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 คุณพระสังฆเจ้ามี 14 คุณพระอริยเจ้ามี 10 ทัศ คุณมรรคกรรมฐานมีแปด คุณนางคงคา แม่คงคามี 12 คุณแม่ธรณีมี 21 คุณไฟหก คุณลมเจ็ด คุณอากาศสี่ คุณอักขระสี่ คุณพยัญชนะ 33 คุณอัศวาส นิสวาส ปัสสวาส คุณแก้วเจ้าตังสามประก๋าน ศีลห้า ศีลแปด ศีล 10 ศีล 227 คุณพระปัญญา คุณพระโสดา คุณพระสกิทาคา คุณมรรคสี่ ผละสี่ นิพพานหนึ่ง ซึ่งถ้วนแล้วเคารพ ซึ่งถ้วนล้วนเคารพเกลา คุณสาศีลปารมี คุณทานปารมี คุณพระวคาถาบาลี เลขยันต์ เวทมนต์คาถา คุณตังภายในและภายนอก คุณพระฤๅษีตาไฟ ฤๅษีนารายณ์ ฤๅษีไลยโกฏ คุณพระฤๅษีหนุมาน แม่ทอ พระฤๅษี 208 องค์ อันทรงศีลานุ ศีลาพจน์ วจนา ข้าพเจ้าขออาราธนาอยู่ในเกลาเกศา ข้าพเจ้าจักกระทำสิ่งใดขอหื้อมีประสิทธิเม พุทธังประสิทธิเม ธัมมังประสิทธิเม สังฆังประสิทธิเม สิทธิธัมมัง สิทธิธัมมัง สิทธิพุทธัง สิทธิธัมมัง สิทธิสังฆัง สิทธินะโม นะมามิหัง ประสิทธิเม เอาละ ญาติโยมสาธุชน ท่านสาธุชนผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยายพุทธคุณธรรมคุณเรียบร้อย รายก๋านเสียงธรรมก่อนหลับต๋า วันนี้ก็คงจะเป๋นก๋านจัดสองสถานีพร้อมกั๋นตึง 104 และก็ 96 เพราะเนื่องด้วยช่วงนี้ท่านอาจ๋ารย์เก๊าลานกับหนานหลวงบ่ค่อยสบายอาพาธ ไปฮักษาตั๋วต่างจังหวัด ก็ขอเมตต๋าอาตมาภาพรับลิงก์สัญญาณจาก 104 ไปสู่ 96 ญาติโยมตี้อยู่ตางบ้านก็ฟังกั๋นได้เนาะ เมื่อตะคืนนี้ได้อู้เกี่ยวกับเรื่องความกั๋ว เกี่ยวกับจิตกับใจ๋ ญาติโยมหลายท่าน ท่านแจ้งมาว่าสถานีบ่ค่อยเสถียรเนาะ สถานีบ่ค่อยเสถียร ก็ได้ยินบ่ถี่ ก็เลยว่าวันนี้ก็จะอู้ซ้ำแถมกำเนาะ เกี่ยวกับความกั๋ว เกี่ยวกับจิตกับใจ๋ของหมู่เฮาเหล่าเจ้าข้า เพื่อจะได้เป๋นประโยชน์แก่ก๋านเดินทางชีวิต ดำเนินชีวิตของเฮาต้านตังหลาย เพื่อหื้อเกิดความกระจ่างในก๋านตี้เฮาต้านตังหลายเดินทางชีวิต บางทีบางครั้งก็จ๋ำเป๋นจะต้องฮู้แน่ชัด แน่วแน่ในสิ่งเหล่านั้น ว่าชีวิตกับจิตใจ๋เฮาเนี่ย ใจ๋เป๋นสิ่งตี้มีหน้าตี้ฮู้ และกึ๊ดหรือกึ๊ด และสำนึก นี้เป๋นความหมายตี้ต้านบัณฑิตกล่าวเอาไว้เป๋นส่วนนึ่งในสองจีวิต คู่กับก๋าย จีวิตต้องประกอบด้วยส่วนสองประก๋าน จึงจะเป๋นอยู่ได้ ถ้ามีแต่ก๋ายบ่มีใจ๋ก็เป๋นศพ หากมีแต่ใจ๋บ่มีก๋ายก็เป๋นผีเนาะ ส่วนความเป๋นไปของจีวิตนั้นขึ้นอยู่กับพระพุทธเจ้าได้ทรงรับรองความจริงข้อนี้ โดยตรัสว่าโรคอันจิตย่อมนำไป มีอธิบายโดยอุปมาไว้ว่า ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว เมื่อก๋ายเหมือนหุ่น ใจ๋ก็เป๋นผู้เชิด อาก๋านของจีวิตและอาก๋านจีวิตจะเป๋นอย่างใดก็สุดแต่ใจ๋จะบงก๋าน ฉะนั้นปัญหาเรื่องจิตใจ๋เป๋นปัญหาสำคัญตี้สุดของแต่ละจีวิต ปัญหานี้ได้แก่ข้อตี้ว่าทำอย่างใดจึงจะทำหื้อใจ๋ทำหน้าตี้ฮู้ กึ๊ดและนึกในตางตี้ดี หลีกและละตางตี้ชั่ว เพราะถ้าใจ๋ตั้งไว้ในแนวตางตี้บ่ดีแล้วก็ย่อมจะนำจีวิตไปสู่สภาพอันบ่น่าพึงปรารถนา มีผลร้ายยิ่งกว่าสิ่งตี้หื้อฮ้ายตังหลายในโลก โจ๋รกับโจ๋ร คนมีเวรกับคนมีเวร ทำความพินาศหื้อแก่กั๋น แต่จิตตี้ตั้งไว้ผิด ทำความพินาศยิ่งกว่านั้น ในตางตรงกั๋นข้าม ป้อกับแม่ และญาติมีคุณนัก มีคุณมาก แต่จิตตี้ตั้งไว้ดีแล้ว ย่อมหื้อคุณมากยิ่งกว่านั้น แม้ภาษิตนี้ก็เป๋นพุทธพจน์ตี้ตรัสแสดงเถิงความสำคัญของฐานะตางใจ๋ อันว่าฐานะตางใจ๋นี้ โดยความหมายได้แก่ภาคพื้นอันเป๋นตี้เปิ้งของใจ๋นั่นเอง ฉะนั้นในตี้นี้จึงจะขอฮ้องว่าตี้เปิ้งตางใจ๋ ทีนี้ของทุกสิ่งทุกอย่างมันย่อมจะมีภัย มีศัตรูเนาะ ภัยของใจ๋ในความฮู้สึก นึกกึ๊ดประจ๋ำมาแต่ก๋ำเนิด เปิ้นฮ้องว่าสัญชาตญาณ ใจ๋มีสัญชาตญาณอยู่อย่างนึ่งก็คือความกลัว นักปราชญ์แห่งยุคปัจจุบันซึ่งถือว่าเป๋นยุคแห่งเหตุผลวิทยาศาสตร์ ก็วิจัยหันพ้องกั๋นว่า ความกลัวเป๋นมูลเหตุหื้อเกิดศาสนา แม้พระพุทธเจ้าผู้ทรงเป๋นยอดของนักเหตุผล ฝ่ายจิตตี้เป๋นตี้ยอมรับกั๋นทั่วโลกก็ตรัสไว้ว่า คนแต่ก่อนถูกความกลัวคุกคามแล้ว ย่อมเถิงภูเขาพ่อง ป่าไม้พ่อง เป๋นสรณะ หรือเป๋นตี้เปิ้งนะ หรือเป๋นตี้เปิ้ง ตี้เปิ้งหรือตี้พึ่ง ความหมายอันสำคัญก็ตี้พึ่ง หรือตี้เปิ้ง ตี้จะจ้วยหื้อคนเปิ้งหรือคนพึ่งเกิดความอบอุ่นและฮู้สึกปลอดภัยก็คือเลิกกั๋วได้ ฉะนั้นตี้เปิ้งอันเป๋นปัจจัยสำคัญของชีวิต ทุกสิ่งทุกอย่างในโลกจะทรงสภาพอยู่ได้ก็เพราะว่ามีก๋านเปิ้งซึ่งกั๋นและกั๋น ดังกำว่า น้ำเปิ้งเฮือ เสือเปิ้งป่า ข้าเปิ้งเจ้า บ่าวเปิ้งนาย ตางตรงกั๋นข้ามว่า ป่าเปิ้งเสือ เฮือเปิ้งพาย นายเปิ้งบ่าว เจ้าเปิ้งข้า พุทธเจ้าก็ทรงหันความสำคัญของตี้เปิ้ง ตรัสไว้ในนาถกรณธรรมสูตรว่า ผู้หันภัยตังหลาย เธอจงเป๋นอยู่อย่างมีตี้เปิ้งเถิด อย่าเป๋นผู้อยู่อย่างบ่มีตี้เปิ้งเลย เพราะคนบ่มีตี้เปิ้งย่อมอยู่เป๋นตุ๊กข์อย่างนี้ กล่าวเฉพาะตี้เปิ้งตางใจ๋ แล้วจะเป๋นตี้เปิ้งหื้อคุณแก่ผู้เปิ้งมากน้อยเพียงใด ก็สุดแต่ว่าตี้เปิ้งนั้นจะจ้วยขจัดความกั๋วหื้อเสี้ยงไปจากใจ๋ได้เพียงใด หากสิ่งใดบ่อาจจะจ้วยหื้อจิตใจ๋เสี้ยงความกั๋วได้ สิ่งนั้นก็บ่เจื้อว่าเป๋นตี้เปิ้งตางใจ๋อย่างแท้จริง ถ้าสิ่งใดจ้วยหื้อเป๋นอยู่ได้โดยปราศจากความกั๋วอย่างสิ้นเชิง สิ่งนั้นก็จะจื้อว่าเป๋นตี้เปิ้งตางใจ๋อันประเสริฐ ชีวิตควรจะมอบหื้อแก่สิ่งนั้น เพราะเสี้ยงกั๋วก็เสี้ยงตุ๊กข์ หรือสิ้นกั๋วก็สิ้นทุกข์ ฉะนั้นก๋านตี้จะทราบว่าสิ่งใดควรจะเป๋นตี้เปิ้งแท้จริงได้ ก็ต้องศึกษาเถิงความกั๋วและตี้มาของมันเสียก่อน โต้ษของความกั๋ว ค ความกั๋วเป๋นกิริยาจิตตี้เป๋นไปในตางอ่อนแอ จัดเป๋นภัยของจีวิต เหตุตี้เป๋นตี้มาของความตุ๊กข์ ความตุ๊กข์แลกแบกบั่นทอนความก้าวหน้า ว่าเป๋นตี้มาของตุ๊กข์นั้นก็คือ ความกั๋วเป๋นอารมณ์ตี้หลอกหลอนจิตใจ๋โดยปกติ ความกั๋วเกิดขึ้นก่อนตี้ภัยอันตรายอันแท้จริงจะปรากฏ เช่น กั๋วผี กั๋วเปิ้นเล่าเนี่ย ยังบ่ตันหยังเตื้อ เยียะน้อยก็กั๋วเขาเล่า จะเสีย จะเยียะอั้นเยียะอี้ก็กั๋วเขาว่า กั๋วเปิ้นว่า เฮ้อ อี้หรอก จะไปก็กั๋วเปิ้นด่า เนี่ย ไปกั๋วเหียก่อนนี่ จะเข้าทำนองตี้ว่ายังบ่ตันนั่งฟั่งเหยียดแข้ง ยังบ่ตันนั่งฟั่งเหยียดแข้งนะ ไปนับได้นับไปหาเน่อ หวังเน่อ มันซวกนะ แต่หวังหมาขบเน่อ อย่า บางเตื้อมันก็มันเหตุผลในความเป๋นจริงเนาะ ไปใก้มันเน่อ ควายมันจะขวิดเอานะ อย่า ไปใก้จ๊างแล้วมันจะแตงหัวมึงนะ อย่า อันนี้เป๋นต้น กั๋วสิ่งตี้ยังบ่มาเถิง ยังบ่เกิดเตื้อ อย่า แต่เฮาบ่ใจ้ เราประมาท เฮาระวัง เราระวังไว้อะ ป้องกั๋น ไปตรวจสุขภาพเหียอะ อย่างอาตมาภาพไปตรวจสุขภาพวันเนี้ย หมอเปิ้นก็รอผลนะ ตะกี้มะแลงนี่บ่ฮู้ใผโทรมาเนาะ ก่ำลังจัดรายก๋าน อาตมาภาพก็อู้ธรรมะหื้อเปิ้นฟังนะ ก็หายไปอย่าง ไปตรวจสุขภาพ 41 โรค ธรรมดาก็ 7,000 ป๋าย 8,000 เนาะ 8,000 ก็ไปต๋ามโครงก๋าน ถ้านอกนั้นก็หมื่นป๋าย ตรวจทุกอย่างของร่างก๋ายเนี่ย ก็ไปนะ ญาติโยมเปิ้นว่าหื้อไปก็ไป ไปต๋ามนั้นน่ะ ก็ไปตี้ ไปแต่เจ๊า ก็หื้อมันผ่านไปเหีย แต่ได้หยังบ่ได้หยังก็รอผลนั่นนะ อันนี้เป๋นต้น ญาติโยม จะไปกั๋วเหียก่อน จิตใจ๋ตี้กั๋วแสดงออกเป๋นความวิตกกังวล ตุ๊กข์ร้อน ตุ๊กข์ฮ้อน ไหวสะดุ้ง ไร้ความสงบ ชอบสร้างภาพอุปสรรคหรืออันตราย ตี้ยังมาบ่เถิง ใหญ่โตเกินความเป๋นจริง แล้วก็เสียขวัญและภาพตี้ตนสร้างขึ้นด้วยความคิดวิตกนั้น เจ้นแมวแต๊ๆ ก็หาว่ากลายเป๋นเสือไปได้ในความคิดของคนขี้ขลาด ต้องหวั่นไหวอยู่เป๋นนิจ ส่วนข้อตี้ว่าความกั๋วบั่นทอนความก้าวหน้านั้นน่ะ ก็เพราะว่าความกั๋วทำหื้อขาดความเจื้อมั่นในตั๋วเอง เป๋นคนก้าวไปก้าวบ่ออก ต้องยืนอยู่กับตี้ หรือไม่ก็ถอยหลัง แม้จะมีความคิดดี แต่ความคิดดีในคนขี้ขลาด บ่ออกมาเป๋นก๋านกระทำ เพราะความกั๋วมันจะค่อยๆ ละลายความคิดและโครงก๋านนั้นๆ เสีย ความก้าวหน้าของชีวิตจะมีได้ก็เพราะอาศัยความกล้าและลงมือประกอบ แม้ผิดพลาด เพราะได้ทำยังดีกว่าอยู่บ่ดายบ่ดายเนาะ แม้ผิดพลาดยังดีกว่าอยู่เฉยๆ โดยไม่ได้ทำอะไรเนาะ ล้มเพราะเดินยังดีกว่ายืนอยู่อย่างสง่าอยู่กับตี้ ยืนสง่าอยู่กับตี้ เสียจื้อเพราะงาน แต่อย่าหื้อเสียเพราะทุจริต ยังดีกว่าเสียเกียรติเพราะขี้คร้านนะ เสียจื้อเพราะงานในทางสุจริต ดีกว่าเสียเกียรติเพราะไม่ได้ทำอะไรเลย ท่านหลวงวิจิตรวาทการเปิ้นกล่าวเอาไว้ว่า กำลังใจ๋ กล่าวเถิงกำลังใจ๋เป๋นสมบัติสำคัญของชีวิตแต่ละชีวิต ถ้าทุกชีวิตบ่มีกำลังใจ๋ของกั๋นและกั๋นแล้วก็บ่สามารถตี้จะยืนหยัดยืนยันก้าวไปสู่จุดประสงค์และเป้าหมายได้ เพราะฉะนั้นความกั๋วเป๋นเครื่องบั่นทอนกำลังใจ๋ บ่ไป บ่ไปกะฮะ เขาว่าอันนั้นอันนี้อะ จะบ่ได้นั่นได้นี่นะ ไปทำงานไปกะฮะ ต๋ำแหน่งนี้เขาว่าน้อย มาหันเปิ้นไปกั๋นมาละอะ ไปกั๋วเหียกั๋วยังอะ เป๋นโจ๋รคอยปล้นสมบัติของชีวิต ดังปรากฏเป๋นอยู่ในต๋อนนึ่งว่า ปีศาจตี้หลอกลวงมนุษย์อย่างร้ายแรงที่สุดก็คือความกั๋ว และในบรรดาศัตรูของหลายชีวิตมนุษย์เฮาเนี่ย ความกั๋วเป๋นศัตรูร้ายแรงที่สุด มีอะหยังตี้จะมาทำลายหื้อผลร้ายแก่มนุษย์เต้ากับความกั๋ว อย่างเข้าทำนองตี้เฮาว่ากั๋นอยู่ว่า ขี้ใส่บกก็กั๋วเสือ ขี้ใส่น้ำก็กั๋วจระเข้ เอาก้วยเหียหวีไปอยู่แม่ฮ่องสอนปู๊นไป เขาก็จะว่าอย่างเงี้ยนะ อันนี้สุมา ถ้าใจ๊กำว่าสุภาพเนาะ ขี้เนาะ ขี้ค้าน ขี้เล่น ขี้ลัก ขี้เหล้านะ ขี้เหล้า ขี้ก๋านพนัน อันนี้คือขี้เนาะ เพราะความกั๋วเมื่อเกิดขึ้นแล้ว ย่อมบั่นทอนก๋ำลังใจ๋ ตัดก๋ำลังความกึ๊ด ลดหย่อนสติปัญญา ความเฉลียวฉลาด ความฮู้ความสามารถตี้อยู่ในก็ไร้ประโยชน์ ความกั๋วก็ทำหื้อมนุษย์ต้องยอมเสียทุกสิ่งทุกอย่าง อย่างแม้แต่เสรีภาพ ทีนี้เหตุแห่งความกั๋วล่ะ จากก๋านตี้ได้อู้ไปเบื้องต้นว่าเถิงความกั๋ว พร้อมทั้งโต้ษของมันก็เมื่อจะกล่าวเถิงมาโดยสรุปแล้ว ความกั๋วก็เกิดจากเหตุสองประก๋าน คือความฮู้บ่แต๊ โมหะอวิชชา กับความชั่ว บาปทุจริต ความบ่ฮู้จริงเป๋นเหตุหื้อเกิดความกั๋วได้อย่างใด จะพึงหันได้จากความฮู้สึกของมนุษย์ยุคปฐมบัณฑ์ ซึ่งถือว่าเป๋นยุคตี้มนุษย์ยังอ่อนสติปัญญา บ่ฮู้จักแยกเหตุผลในประสบก๋ารณ์ต่างๆ เมื่อปรากฏตางธรรมชาติเกิดขึ้น เช่น ฟ้าแลบ ฟ้าร้อง ฟ้าผ่า ภูเขาไฟระเบิด ไฟไหม้ป่า แผ่นดินไหว เพราะความบ่ฮู้เหตุผลกลไกแห่งธรรมชาติ จึงวาดภาพขึ้นมาในหื้อนึกเองว่าอาก๋ารนั้นเป๋นภัยแต๊ๆ นะ เป๋นสิ่งตี้ทรงอำนาจมาดลบันดาลหื้อเป๋น และสิ่งตนเข้าใจ๋ต๋ามประสาบ่ฮู้แต๊ ก็ก๋ายเป๋นสิ่งศักดิ์สิทธิ์หรือพระเจ้าตี้มีเจตนาแล้ว ก็ย่อมกั๋วสิ่งนั้นๆ เหตุนี้จึงเกิดเทพเจ้าประจ๋ำธรรมชาติขึ้น เพื่อรับรู้ความกั๋วของตั๋วเองตี้แสดงออกมาเป๋นความนอบน้อมยอมภักดี แม้ในปัจจุบันก็มีร่องรอยของโมหะจริต โมหะจริตเหลือตกค้างอยู่ในจิตในของคนอ่อนก๋านศึกษา เช่น กั๋วผีเป๋นต้น กั๋วความมืดนะ กั๋วความเงียบเนี่ย ตลอดจ๋นอื่นๆ กั๋วในสิ่งตี้บ่ฮู้ กั๋วสิ่งตี้บ่หันเนาะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย กั๋วเพราะบ่ฮู้ความจริง ส่วนความกั๋วตี้ความชั่วเป๋นเหตุแห่งความกั๋วนั้นน่ะ พึงหันได้จากความฮู้สึกของบรรดาหมู่ประพฤติทุจริตมิจฉาจาร ตี้มักจะเป๋นคนขวัญอ่อน ขี้ตกใจ๋ ขี้ตกใจ๋ ขี้สะดุ้งไหวหวั่น ระแวงอยู่ตลอดเวลา บางคนทำชั่วแล้วปกปิดบ่หื้อคนอื่นฮู้ เพราะเก๋งจะเสียเกียรติ เถิงกับยอมเสียสละประโยชน์หื้อแก่ผู้ตี้บังเอิญมาฮู้ความลับชั่วร้ายของตน เป๋นก๋านปิดปาก เนื้อนา เป๋นเนื้อนาใน หื้อนักฉวยโอกาสรีดไถหากิ๋น เปิ้นฮ้องว่าแบล็กเมล์ อย่างปัจจุบันก็แก๊งคอลเซ็นเตอร์เนาะ แก๊งคอลเซ็นเตอร์ ในสามัญญผลสูตรได้เล่าเถิงพระเจ้าอชาตศัตรูไว้ว่า พระองค์ทรงประกอบความชั่วก็คือทำปิตุฆาตฆ่าป้อ และฆ่าพระชนกนาถพิมพิสาร แล้วภายหลังทรงได้สำนึก ต้องทรงเป๋นอยู่อย่างเสียขวัญ หวาดหวั่นหวาดอยู่เนืองนิด แม้จะมีราชสมบัติมหาศาล ก็บ่อาจจะจ้วยหื้อมีความสงบสุขได้ เพราะรวมความว่าสถานตี้สงบสุขปลอดภัยสำหรับคนทำชั่วบนแผ่นดินนี้บ่มีเลย แม้จะหนีจากโลกนี้ไปสู่ชาติหน้าภพใหม่ ก็ยังมีนรกอบายภูมิ เป๋นอาณาจักรแห่งความกั๋ว รอคอยต้อนรับอยู่แถม ชีวิตของคนชั่วจึงจ๋ำเป๋น จ๋ำต้องอยู่กับความกั๋วตลอดชาติ บ่มีอิสรภาพ ทีนี้ก๋านขจัดความกั๋วเหล่านี้จะใดอ่ะ ความกั๋วทำหื้ออยู่เป๋นตุ๊กข์ดังเนี้ย และความตุ๊กข์ทำหื้อต้องแสวงหาตี้เปิ้งหรือตี้พึ่ง หากแต่ว่าความกั๋วนั้นบ่ใจ้ความฉลาด แต่ จะบั่นทอนความฉลาดหื้อลดน้อยถอยลง เปิ้นฮ้องว่าตัดก๋ำลังเนาะ พระพุทธเจ้าของเฮานี่ก็ทรงจัดความกั๋วไว้ในพวกโมหะ คือความหลง เหตุตี้ก๋านหาตี้เปิ้งด้วยอำนาจความกั๋วบ่อาจจะจ้วยหื้อป๊นความตุ๊กข์ ดังพระพุทธเจ้าทรงปฏิเสธป่าไม้ ว่านั่นบ่ใจ้ตี้เปิ้งอันเกษม ปราศจากความตุ๊กข์ เพราะแม้สิ่งนั้นจะจ้วยหื้อเกิดความอบอุ่นได้ แต่ก็เพียงชั่วครู่ชั่วยามเท่านั้น บ่อาจจะจ้วยหื้อเป๋นอยู่โดยสิ้นทุกข์ได้เสีย จ้วยหื้อสิ่งใดตี้จ้วยขจัดความบ่ฮู้ คือโมหะ ความชั่วทุจริต อันเป๋นมูลเหตุแห่งความกั๋วเสียได้ สิ่งนั้นแหละเป๋นสิ่งตี้จื้อว่าตี้เปิ้งอันเกษม ตี้เปิ้งอันสูงสุด และสิ่งนั้นก็คือสิ่งตี้มีสภาพเป๋นปฏิปักษ์ต่อความบ่ฮู้จริง และความชั่ว จึงได้แก่ก๋านศึกษาปัญญากับความดี คือสุจริตเป๋นต้น ต่อมาก็คือธรรมะ ความดี ความถูกต้อง สภาพตี้ทำหื้อผู้ประพฤติบ่ตกไปสู่โลกตี้ชั่ว ก๋านศึกษาตางธรรมะก็คือก๋านหาเหตุผลของความดี ความถูกต้อง ซึ่งจะส่งผลไปคุ้มครองความเฉลียวฉลาดอันได้รับก๋านศึกษา คือคุณวุฒิฝ่ายโลกก็ดี โดยเป๋นไปโดยบ่เป๋นอภัยอันตราย เพราะฉลาดรู้นัก ถ้านำไปใจ๊ในตางบ่ดี ก็เป๋นโต้ษร้ายแรง เป๋นพิษเป๋นภัย ดังปรากฏว่ามีคนบ่น้อยตี้ประพฤติชั่วอย่างแสนฉลาด เป๋นภัยต่อสังคมร้ายแรง เปิ้นฮ้องว่าฉ้อราษฎร์บังหลวง โกงบ้านโกงเมือง โกงเวลาราชการก็มีเยอะ ต่อความชั่วของคน นึกว่าคนอื่นเปิ้นโง่ แลงนี้ก็หันข่าวออกตางพวกจังหวัดปทุมธานี นักร้องคนนึ่ง ตั๋วนำหน้าสระเอ สระเอ ออ่าง กอไก่เนาะ อักษรนำ ทุจริตเรื่องถมตี้ มูลค่า 3 ล้านบาท อันนี้ก็ถือว่าเนี่ย เกยเป๋นผู้สร้างจื้อเสียงหื้อแก่วงศ์ตระกูลตั๋วเก่าโดย เปิ้นฮ้องว่าโลกมวลชนเนาะ ในตี้สุดก็อย่างว่านั่นน่ะ ป๋าต๋ายน้ำตื้นเนาะ ป๋าตั๋วหลวงต๋ายน้ำตื้น อย่างตี้บัณฑิตผู้รู้ต้านกล่าวเอาไว้เป๋นข้อพินิจพิจารณา อาตมาภาพก็นำมาสาธก ยกหื้อบรรดาญาติโยมสาธุชนได้ยินได้ฟังกั๋นอยู่เป๋นประจ๋ำ เกี่ยวกับเรื่องบาปบุญคุณโต้ษ ประโยชน์และบ่ใจ้ประโยชน์ ซึ่งก็เป๋นก๋านสาธกยกเอาอรรถะสาระอันเป๋นมังคละ หื้อเฮาต้านตังหลายนำไปพิจารณาปรับใจ๊ในก๋านเดินตางชีวิต ชีวิตบ่ได้ย่ำต๊อกอยู่ตี้เก่า ชีวิตต้องก้าวไป จากวันเป๋นเดือน จากเดือนเป๋นปี๋ เป๋นปี๋เป๋นระยะเวลาผ่านไปเรื่อยๆ วันเดือนเคลื่อนคล้อยไปต๋ามสภาวะก๋ารณ์ตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋และก็ตั้งใจ๋ในสิ่งต่างๆ เหล่านี้ ในฐานะตี้เป๋นพุทธบริษัทเนาะ มีพระพุทธเจ้าเป๋นผู้นำ พระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและทำชั่ว ตี้ว่ากุศลผลบุญบ่ได้ลบลี้ จักห่มปกเกล้าทุกคน เป๋นเกินก๋ายฟ้ามหากุศล เป๋นสะเภายนต์ก๋ายข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตางจ้องจัก บ่หื้อตกจ๋มแดนอัตคัด ตี้พระพุทธเจ้าบ่ไป จะเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ติดตั๋วเฮาไปจาตินี้จาติหน้า เป๋นเหมือนหอวิมานรอเฮาอยู่ถ้า ต๋ามผาถนากึ๊ดไว้ ป๋าตั๋วหลวงจ้างต๋ายน้ำตื้น บ่เหมือนป๋าน้อยซิวไฮ ตั๋วใหญ่แต๊ๆ บ่แป๊น้ำไหล จ้างหุมถูกไซต๋ายเปื้อซ่อล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญาฝ่าฟันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธ สุจริตสู้ชีวี เถิงจ๋นยากไร้ จุ่งฮักในศักดิ์ศรี หวังทำความดี ไว้ไปภาคหน้า ก๋านเรื่องความฮู้เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตานเปิ้งบุญตุ๊เจ้า เรื่องเก่าเรื่องหลัง หวังเปิ้งคนเฒ่าตี้สมควรเฮาใค่ฮู้ ล้อมฮั้วไร่สวนเปิ้งหลักกระตู้ ก็หันจักมั่นสมควร ผักกาดนอกฮี้ ผักจีนอกสวน มันสมเปิงควรกับลาบป๋าซ้อย พระเปิ้นทูลหัว พระตั๋วบ่ไหว้ หนีจากแสงไฟต่ำก้อย หวังไปเปิ้งแสงแมงก้าตั๋วน้อย อันจักเป่งป้อยดีกา เหมือนเต้งไข่มดตกลงวังป๋า จักปิ๊กคืนมา เป๋นไปบ่ได้ เป๋นไปบ่ได้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามแลงของวันพุธตี้ 3 เดือนเมษายน เดือนพฤษภาคม พุทธศักราช 2566 ปัจจุบันวานวันนี้ วันพูกเป๋นวันศีล เป๋นวันพระ ญาติโยมสาธุชนตังหลาย บ่ต้องไปเถิงเก้าวัด 10 วัด เพื่อแสวงหาธรรมะ ไปแค่สามวัดก็พอ วัดใก้บ้าน เช่น นึ่ง วัดความดีความชั่วของตั๋วเอง ว่าแต่ละวันแต่ละวันน่ะ มันมากขึ้นแล้วก็ว่ามันลดลง สอง วัดอารมณ์ของตั๋วเองว่า อารมณ์โกรธ อารมณ์เกลียด อารมณ์โลภ อารมณ์หลง โกรธแก่ โลภ โกรธ หลงอะ มันนักกาว่ามันน้อย กาว่ามันบ่มี สาม วัดศีลธรรมประจ๋ำใจ๋ของเฮาว่า ศีลธรรมกรรมฐานในใจ๋เฮาเนาะ ตานศีลภาวนาในใจ๋เฮา มันนักกาว่ามันน้อย กาว่ามันหดมันหายไปจาใด เนี่ยต้องใส่ใจ๋ นำไปไตร่ตรองพินิจพิเคราะห์ ก็จะฮู้ เพื่อบุญก็จะฮักษา พระก็จะคุ้มครอง เตวดาก็จะได้ปกป้อง หื้อญาติธรรมเฮาทุกท่าน นอนหลับฝันดี ตื่นขึ้นมาก็จะได้ทำภาระหน้าตี้ของแต่ละคนแต่ละท่าน วันๆ พยายามจะไปหื้อมันผ่านบ่ได้ เปิ้นบอกว่าคนใดอู้บ่คิด อย่าเก็บมาคิดให้ปวดหัว คนใดเห็นแก่ตัว อย่าได้เอาตัวเข้าไปใก้ คนใดแล้งน้ำใจ๋ ให้รีบถอยออกมาให้ไกลๆ คนใดไม่จริงใจก็จงอย่าได้ไปจริงจัง อันเนี้ยบัณฑิตท่านผู้รู้ กรไกเอาไว้ อาตมาภาพก็สาธุยกขึ้นมาเป๋นมังคละ กับตั๋วกับต๋นเฮาต้านตังหลายเป๋นลำดับไป รายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันนี้ ญาติโยมอยู่ตางใดเป๋นจาใดพ่องก็โทรศัพท์ทักทายกั๋นมาได้เน่อ แต่ละวันแต่ละวัน มีโอกาสมีจังหวะมีเวลาก็โทรศัพท์ทักทายกั๋นมาได้ วันเดือนปี๋ข้านค้อยกั๋นไป ธรรมะอันเป๋นกำสอนตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋ก็คือ บุญบารมีตี้เฮาฝึกใจ๋เฮาเป๋นคนเข้มแข็ง และอ่อนโยนเนาะ สัมผัสลมหายใจ๋เข้าออกหื้อได้โดยก๋านนั่งสมาธิ วันละน้อยละน้อย 3 นาที 7 นาทีก็ได้ ยิ้มหรือใค่หัวตนเองอย่างไรเครื่อง เป๋นต้น ก็จะทำหื้อเฮาต้านตังหลายเดินทางชีวิตโดยมีหลักยึด ถอดรองเท้าแล้วเดินก็จะไปสู่หนตางตี้เฮาวาดเฮาหวังเอาไว้ เจริญพร ฮัลโหล เจริญพร แม่วิทัน เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า ฝนมีก่อเจียงใหม่อะ เจ้า ฝนตกก่อเจ้า ตก แต่ว่าตังในเวียงอะแม่ เจ้า ตังบ้านมีก่อ มีเจ้า ฝนจะได้เจ้า เจ้า เจ้า โมทนาแม่เน่อ ตกน้อยเดียวแต่ดีอยู่ได้ ได้อยู่เนาะ เจ้า เจ้า สาธุ สาธุเจ้า ไหว้สาเจ้า เจ้า วันพูกอย่าไปลืมไปวันศีลวันพระเน่อ อันเวลาโทรเข้ามาขอหื้อโทรตังเบอร์เน่อ ญาติโยมอย่าไปโทรตังไลน์ ตังไลน์นี่เวลาโทรมามันบ่เสถียรเนาะ เจริญพร ยายพร วันนี้เสียงมีสองเสียงสามเสียงก่อวะเนี่ย วิทยุตั๋วกาฮู้นี่ ว่องแว่งว่องแว่งอะ วิทยุยายกาว่องแว่งว่องแว่งอะ ถ่านจะหมดกาฮู้ ได้ อันทับสูงก็ได้ ฮะ สูงก็ได้ ขายอะ เออ เอาเต๊อะ เนี่ย เอาหื้อ จะไปหื้อมันง่อม จะไปหื้อมันอยู่บ่ดาย น่าจะนั่งแซ่บๆๆๆ เนี่ย ได้กี่ปันล่ะ แต่ว่าฝนตก ฝนตกแบบ เออ มันก็ เออ ไม่ได้ฝนมีสักเม็ด ฝนบ่ตก ต้องนะ ฝนบ่มี เจ้า เจ้า ก๋ำลังใจ๋เน่อ เจ้า สาธุ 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 อ้าว โยมอารีสดับ เจริญพร กราบนมัสการเจ้าค่ะพระอาจารย์ โยมฟังอยู่ค่ะ เชียงใหม่ฝนตกไหม ยังเจ้าค่ะ สวดมนต์ไปด้วย เอาผ้าคาดไปด้วยอะเนี่ย เจ้า เจ้า โมทนาก๋ำลังใจ๋เน่อ กราบนมัสการค่ะพระอาจารย์ สาธุ สาธุ แม่ศรีนวล แม่แตง ไหว้สาเจ้า ชัดเจนก่อ วันนี้ ชัดเจนเจ้า อัน หยังก่อ ฝนตกก่อแม่แตงอะ บ่ตกเจ้า ตางละปูนก็ทั่วตก ไทยมีตางในเวียง ลุ่งๆ ลั่งๆ ตางในเวียงปู้นน่ะ มืด ฝนบ่ตกเจ้า มืดผ่าน มืดผ่านไปอะ เจ้า เจ้า ก๋ำลังใจ๋เน่อ เจ้า สาธุ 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 อ้าว แม่จินดา เจ้า ไหว้สาเจ้าพระอาจารย์ โอ้ย ใค่ฮู้จักสักกี่ชั่วโมงดีฮะ เจ้าฟังวันนั้นมันบ่จื้อใจ๋เลยอะ ต้านมัน โอ้ ต้านยังมีความอย่างอี้ล้ำเหลือนะ เจ้าจะม่วนใจ๋เนาะ อย่างจริงอะ ก็ม่วนใจ๋ขนาดเจ้าได้ฟังเจอ แต่เจ้าละรอฟังเนาะ อ๋อ อันวันพูก วันพูกก่อน วันพูกมะแลง แลกรายก๋านกั๋นจ้ะ อ๋อ แลกวันพฤหัสกับวันศุกร์ อ่ะ มะแลงตี้จะเปิดฟังตึงวันน่ะ ถ้าฟังแล้วเจ้าก็ ต้านเจ้า เจ้า ขอสุมาเต๊อะ เจ้า เจ้าฟังรายก๋านของต้านแล้วเจ้าก็กิ๋น นั่งกิ๋นข้าวตวยนี่บ่เป๋นหยังเนาะ เป๋นหยัง คนนึ่งอิ่ม คนนึ่งบ่อิ่มหรอ พอดีเจ้ากิ๋น นั่งกิ๋นคนเดียว พอดีเจ้ากิ๋น อันนี้มาเจ้าก็จะกิ๋นนะ 7 โมงเจ้าจะกิ๋น แล้วกิ๋นเสร็จหยังเรียบร้อยแล้ว ฟังพระอาจ๋ารย์ตวยกิ๋นข้าวหยังแล้ว กิ๋นน้ำกิ๋นหยังบ้าง พักผ่อนเนี่ย แล้วก็เจ้าก็ขึ้นตี้นอนเลยเนาะ แล้วก็ไปสวดมนต์ไว้ในห้องกูเลยนะ ชั่วโมงป๋ายค่ะ เจ้า ดี ดี เจ้า เจ้า โมทนาเนี่ย เดี๋ยวมีสายเข้ามาเน่อ เจ้า เจ้า สาธุ สาธุ อ่ะ แม่จินดา รัตตา ออนใต้ เอาละ ญาติโยมสาธุชนคนดีทุกคนทุกท่าน จะใดแล้วก็ 334 บ่ได้ฮับสายเขาเน่อ จะใดก็โทรมาเน่อ 0615476539 วันพูกนี้ ต๋อนเจ๊านี้ 9 โมงเถิง 10 โมงนี้ เป๋นของ 104 เนาะ แลง 3 โมงเถิง 4 โมง เป๋นของ 96 ทั้ง 2 วัน เมื่อแลงก็ตั้งแต่วันนี้ไปจ๋นกระทั่งเถิงวันตี้ 7 นี้ จัดรายก๋านคลื่น 96 โดยป้อแตนต้านเก๊าหลานเน่อ แจ้งหื้อญาติโยมได้ทราบ มีโอกาสก็ติดต๋ามฟังกั๋นไปเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุวัณโณสุขังพลัง พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ สัทธาโสตถีภวันตุโว